더 빠진 느낌이에요. 그러네. 양도가 바뀌었나? 이 색깔도 달라. 뿌려? 할수 없어. 여기 아르무기. 이렇게 다른 건 처음 봤네. 이게 어디가 고장나? 이 판을 싹 바꾼 거야 지금. 이게 AS 받은 문제 아니야? 아니지. 또 봐야 돼. 여기 있네 그게. 어디야? 여기서 접수하고 1번, 2번, 3번, 4번 뭘 무슨 거리에 조그맣게 해놓고 여기 거 같은데 이거 스캔하는 건가 봐. 그냥 와서 그냥 막 테스트하는 可以， 有， 누나 이거 저거 버전您 비싸? 是中国 아 人， 뭐야 와 他都不是中国人怎么办？Oh my god，他还是个name yes，他不懂，他不懂。 잘하는 거지 이걸로? 감사합니다